여전히 5엔진음입니다. 그래서 테크트리를 보면은 이제 로켓포는 로켓포 업그레이드가 되고 전투정 에너지도 에너지 업그레이드가 돼서 지금 이제 돈을 다 썼습니다. 이제 다음번에는 이거는 별 필요가 없어 보이고, 다음에 여기는 다음엔 이렇게 그래플러 둠캐논 아니면 이쪽 4개 5개 이제 토큰이 생길 때마다 끝까지 해서 이제 여섯 번째까지 나갈 수 여섯 번째로 여기를 해제할 수 있도록 해제하려면 한 일주일 정도 걸릴 것 같습니다. 시작해보면 그래플러에 약간 당황을 했습니다. 상대방은 그냥 단순하게 쭉 미니까
아직 토크는 모자라고 여기서 돈도 모자라고. 이런 연막탄도 쓸 일이 있을 것 같으니 연막탄을 올렸습니다. 한번 여기 잘못 써서 망했습니다.
앞쪽에를 보면은 3연패인데 여기를 보면은 2분일 때는 어떤 식으로 하냐, 이렇게 모여 있는 것은 양쪽으로 나가면서 먼저 앞쪽 3개를 파괴한 후에 중화기병을 좀 살려서 끝까지 가는 방향으로. 상대편은 이 1초 차이인데 여전히 이쪽 모양이 똑같습니다. 이제 한쪽으로 이렇게 전부 모이는 거는 하지 말고 진영을 바꿔야 될 때가 온 것 같습니다. 여기도 차이가 5초 차이였는데 이것도 퍼진 자리. 퍼진 거는 무조건 이렇게 모아서 왕창 들어가고 나머지는 한 부대씩만 하고 이렇게 가는 게 좋은 것 같습니다. 이렇게. 그리고 여기도 차이가 몇 초 안 났는데 이런 정도? 여기랑 여기가 있는데 한쪽으로 몰아서 이렇게 가는 것입니다. 이렇게 한쪽으로 빠지거나 옆으로 빠지더라도 별 상관은 없습니다. 그리고 이것도 몇 초 차이가 안 났는데 이것도 이렇게 가고 이렇게 이것도
모양이 비슷하면은 방법도 똑같습니다. 상대방을 보면은 모양은 이렇게 들어오는 게 이게 일반적입니다. 이게 일반적이고 이쪽으로도 한 개. 여기는 좀 포격수가 있기 때문에 어느 정도 포격수가 한 5마리만 남아있으면 부시는 데는 문제가 없습니다. 그리고 이것도 이렇게 가거나 이렇게 가거나 둘 중에 하나를 선택해야 되는데 이게 그러니까 이쪽으로 가야 되는데 이렇게 빠져나가서 샜습니다. 새서 망했. 이거는 먼저 이쪽으로 플레어를 써서 여기 한 6부대를 이쪽으로 보낸 다음에 마지막에 플레어가 끝나면은 여기서 나중에 또 한 부대씩 이렇게 해야지 되는 건데 아니면 이게 아니면 그냥 이렇게 전부 가고 어느 정도 간 다음에 나중에 여기서 이렇게 한 부대만 이렇게 가서 이렇게 가는 걸로 했어야 되는데 이거는 거꾸로 갔습니다. 여기도 이렇게 갔어야 되나? 오늘은 여기서 마치겠습니다.